이게 뭐요? 미국에는 말이요, 모래사장이 보라색깔인 해변이 있다는디 말이요. 캘리포니아 빅서에 있는 파이퍼비치, 여기 모래색깔은 햇빛을 받으면 핑크색, 보라색, 붉은색으로 오묘하게 빛난다고요. 그 비밀은 만간간에 이 해변 주변에 있는 절벽이 풍화되면서 망간이 포함된 가넷이 쏟아져 내려와 모래에 스며들어 보랏빛으로 반짝이는 거요. 근데 이게 매일 보라색인 건 아니고 비온 직후나 일몰 시간대에 가야 선명하게 보인다 그러네. 대신 가려면 좀 힘들어. 길도 좁고 이정표도 딱히 없는 데다 GPS도 위치를 헷갈리게 찍어주는지라 그것만 믿다간 길 잃기 딱 좋고, 주차장은 새끼손톱만 해서 오전에 안 가면 그냥 차에 갇혀 있어야 된디야. 그럼에도 불구하고 사람들이 여길 기어코 가는 이유? 신비로운 보라색 모래 절벽, 거친 파도, 일몰까지 합쳐지면 완전 예술 작품이랴. 거기다 메게이 폭포, 빅스비 크릭 브릿지 같은 유명 스팟도 근처에 있음께 하루 코스로 완전 딱이거든.